건버섯으로 적은 양만 있어도 충분히 사용할 수 있어요. 속이 더부룩하고 소화가 잘 안 되는 분에게 오늘 슈퍼푸드는 약효가 좋은 음식입니다. 산속에서 자연이 직접 만든 항생제라고 불릴 만큼 귀하고 예로부터 귀한 손님에게만 내놓던 특별한 식품. 오늘 영상에서 이 식품이 왜 면역력 기관지 소화 건강에 강력하게 작용하는지, 그리고 효과를 제대로 보려면 어떻게 먹어야 하는지까지 확실하게 알려드릴게요. 먼저 이 영상이 도움될 것 같다면 구독, 좋아요, 알림 설정 해주세요. 안녕하세요. 영양학 박사 이정우입니다. 오늘은 가을이 되면 산골짜기에서 그 진한 향기로 사람들을 유혹하는 특별한 능이버섯 이야기를 들고 왔어요. 혹시 능이버섯 드셔보셨나요? 그 향이 코끝에 한번 닿으면 절대 잊을 수 없죠. 예전 어르신들은 이 버섯을 너무 귀하게 여긴 나머지 대들보에 몇 송이 매달아 두고 식구 중에 누가 고기 먹고 체하기라도 하면 한 송이 내려서 다려 드셨다고 합니다. 그만큼 귀했고 그만큼 효과가 있었던 거죠. 요즘은 이것저것 몸에 좋다는 음식들이 참 많습니다만 능이버섯처럼 우리 조상들이 오랫동안 약으로 써온 것도 드뭅니다. 특히 환절기만 되면 감기 달고 사는 분들, 기관지가 약해서 기침이 끊이지 않는 분들, 그리고 요즘처럼 면역력이 중요한 시대에 이 능이버섯이 어떤 도움을 줄 수 있는지 오늘 속 시원하게 말씀드리겠습니다. 능이버섯은 우리나라 3대 버섯 중 하나로 꼽힙니다. 어떤 분들은 표고, 능이, 송이 순서로 이야기하고 또 어떤 분들은 능이를 첫 번째로 꼽기도 합니다. 그만큼 맛도 영양도 훌륭하다는 뜻이죠. 이 버섯은 주로 참나무가 자라는 숲속에서 자라는데 인공 재배가 거의 불가능합니다. 자연이 만들어낸 특별한 조건에서만 자라기 때문에 더욱 귀한 거죠. 9월부터 10월 초순, 백로가 지나고 비가 한 차례 내린 후 일주일쯤 지나면 산속 깊은 곳에서 능이버섯이 고개를 내밉니다. 이 버섯이 왜 이렇게 특별한 대접을 받는 걸까요? 단순히 향이 좋아서만은 아닙니다. 오늘 제가 여러분께 말씀드릴 3가지 키워드, 면역력, 기관지, 소화. 이 3가지가 바로 능이버섯이 우리 몸에서 해주는 역할의 핵심입니다. 먼저 면역력 이야기부터 해볼까요? 요즘 면역력이라는 말 참 많이 들으시죠? 그런데 면역력이 정확히 뭔지 아시나요? 간단히 말하면 우리 몸을 지키는 군대라고 생각하시면 됩니다. 바이러스, 세균, 암세포 같은 외부의 적들이 쳐들어올 때 이걸 막아내는 게 바로 면역 시스템입니다. 능이버섯에는 베타글루칸이라는 성분이 들어있어요. 이 베타글루칸이 정말 대단한 물질입니다. 이 성분이 우리 몸의 대식세포와 NK세포라는 면역세포들을 깨워서 활성화시키죠. 쉽게 말하면 자고 있던 군사들을 깨워서 전투 준비를 시키는 거죠. 2006년 국제영양학저널에 실린 연구를 보면 베타글루칸을 먹였더니 장 주변의 면역세포가 순식간에 늘어났다고 합니다. 우리 장에는 전체 면역세포의 70% 정도가 모여 있거든요. 그래서 장이 건강해야 면역력도 좋다는 말이 나오는 겁니다. 능이버섯은 바로 장의 면역력을 높여주는 역할을 합니다. 그런데 여기서 중요한 게 하나 더 있습니다. 능이버섯에는 비타민과 아미노산, 그리고 다양한 미네랄이 풍부하게 들어있어요. 특히 비타민 B2는 송이버섯보다 무려 9배나 많다고 하니 이게 얼마나 영양이 풍부한 버섯인지 아시겠죠? 이런 영양소들이 종합적으로 작용해서 우리 몸의 저항력을 높여줍니다. 면역력이 떨어지면 어떤 일이 생길까요? 감기에 자주 걸리고 피부가 좋지 않고 알레르기가 심해지고 심하면 암 같은 무서운 병에도 걸릴 수 있습니다. 특히 나이가 들수록 면역력은 자연스럽게 떨어지기 마련입니다. 그래서 60대 이상 어르신들에게는 면역력 관리가 정말 중요해요. 그렇다고 능이버섯만 먹으면 만병통치가 되는 건 아닙니다. 하지만 꾸준히 적절한 양을 드시면 분명히 도움이 되죠. 매일 30g에서 50g 정도, 한 번에 몇 송이 정도만 드셔도 충분해요. 이제 기관지 건강으로 넘어갈게요. 환절기만 되면 목이 간지럽고 기침이 나는 분들 많으시죠? 특히 요즘은 미세먼지 때문에 기관지가 약한 분들이 정말 고생이 많아요. 능이버섯은 예로부터 한방에서 기관지 질환을 치료하는 약재로 널리 쓰였어요. 옛날 한의서를 보면 오래된 기침, 천식, 목이 부은 증상에 능이버섯을 달여서 먹었다는 기록이 나옵니다. 능이버섯에 들어있는 각종 아미노산과 지방산 성분들이 기관지의 염증을 가라앉히고 호흡기를 편안하게 만들어줍니다.
또 감기 걸렸을 때 목이 부어서 말하기도 힘들고 침 삼키기도 힘든 경험 있죠. 그럴 때 능이버섯 달인 물을 마시면 증상이 완화된다고 해요. 특히 천식으로 고생하시는 분들에게 좋습니다. 천식은 기관지가 좁아져서 숨쉬기가 힘들어지는 병인데 능이버섯의 항염 성분이 이런 증상을 누그러뜨리는 데 도움을 줍니다. 물론 약을 대신할 수는 없지만 보조적으로 함께 드시면 좋아요. 가을에서 겨울로 넘어가는 시기에는 기관지가 약한 분들은 조심해야 합니다. 아침 저녁 기온차가 크면 기관지가 자극받아 기침이 심해지고 가래가 끓거든요. 이럴 때 능이버섯을 미리미리 챙겨 드시면 환절기를 좀 더 편하게 보낼 수 있습니다. 그리고 능이버섯의 항균 작용도 주목할 만해요. 최근 연구에서는 능이버섯이 다양한 세균에 대한 항균 특성을 가지고 있다는 것이 밝혀졌죠. 기관지염이나 폐렴 같은 호흡기 감염을 예방하는 데도 도움이 될 수 있다는 겁니다. 이제 세 번째 키워드, 소화에 대해 이야기해 볼까요? 나이가 들면 소화력이 떨어지는 게 당연합니다. 위장의 기능이 약해지고 소화효소 분비도 줄어들거든요. 특히 고기 같은 단백질 음식을 먹으면 체하는 분들 많으시죠? 능이버섯에는 단백질을 분해하는 효소가 풍부하게 들어 있습니다. 그래서 옛날부터 고기 먹고 체했을 때 능이버섯을 달여서 소화제로 썼다고 해요. 조선시대 허준 선생님이 쓴 동의보감에도 능이버섯이 기운을 돋워주고 식욕을 높이며 위장을 튼튼하게 한다고 기록되어 있습니다. 요즘 식당에서 고기 구워 먹을 때 능이버섯을 함께 내주는 곳들이 있는데 이게 다 이유가 있는 겁니다. 맛도 좋지만 소화도 잘 되게 하려는 거죠. 특히 삼겹살이나 소고기처럼 기름진 음식을 먹을 때 능이버섯을 곁들이면 속이 훨씬 편합니다. 그리고 능이버섯은 식이섬유도 풍부해요. 식이섬유는 장 운동을 활발하게 만들어서 변비를 예방하고 장 건강을 지켜줍니다. 장이 건강해야 영양소 흡수도 잘 되고 아까 말씀드린 면역력도 좋아지는 거죠. 모든 게 연결되어 있어서 소화가 안 되면 영양을 제대로 흡수할 수가 없습니다. 아무리 좋은 음식을 먹어도 소용이 없다는 거죠. 그래서 나이 드신 분들일수록 소화기 건강이 정말 중요해요. 능이버섯은 바로 이 소화기 건강을 돕는 훌륭한 식재료입니다. 능이버섯의 다른 성분들도 살펴볼게요. 능이버섯에는 렌틴한 성분이 있는데 이건 항암 효과가 있다고 해요. 암세포의 성장을 억제하는 데 도움을 준다는 연구 결과들도 있어요. 그래서 암 환자들 사이에서도 능이버섯이 인기가 많습니다. 또 베타글루칸은 콜레스테롤 수치를 낮춰주는 효과도 있어요. 콜레스테롤이 높으면 혈관벽에 쌓여서 혈관이 좁아지고 그러면 고혈압이나 동맥경화, 심근경색 같은 무서운 병이 생길 수 있거든요. 능이버섯을 꾸준히 드시면 혈액순환이 개선되고 이런 성인병 예방에도 도움이 됩니다. 능이버섯에는 항산화 물질도 풍부해요. 항산화 물질은 우리 몸의 노화를 막고 세포가 손상되는 걸 방지해줍니다. 나이가 들면 활성산소가 몸속에 쌓여 세포를 공격해서 노화를 촉진하고 각종 질병이 생겨요. 그런데 능이버섯의 항산화 성분이 이 활성산소를 제거해줍니다. 최근 연구에서는 능이버섯이 피로 회복에도 효과가 있다는 것이 밝혀졌습니다. 격렬한 운동 후나 만성피로 증후군에 시달리는 사람들에게 능이버섯을 먹였더니 간에서 에너지원인 글리코겐 수치가 증가하고 피로 물질인 젖산이 감소했다고 합니다. 요즘 들어 피곤하다고 느낀다면 능이버섯을 드셔보시는 건 어떨까요? 그럼 능이버섯을 어떻게 먹는 게 좋을까요? 가장 좋은 방법은 국이나 찌개에 넣어서 끓여 먹는 겁니다. 능이버섯의 베타글루칸은 열에 잘 녹기 때문에 된장국이나 닭곰탕에 넣고 푹 끓이면 그 성분이 국물에 우러나와서 효과적으로 섭취할 수 있습니다. 능이버섯 닭곰탕은 예로부터 보양식으로 유명했습니다. 닭과 능이버섯의 조화가 정말 환상적이거든요. 닭은 초벌로 끓여서 비린내를 없앤 다음 능이버섯을 넣고 푹 고아서 국간장으로 간을 맞추면 그 국물이 담백하면서도 시원합니다. 또 능이버섯을 말려서 차로 우려 먹는 방법도 있습니다. 건조된 능이버섯을 물에 넣고 끓이면 특유의 향이 진하게 우러나옵니다. 이렇게 만든 능이버섯 차를 하루에 한두 잔씩 마시면 면역력 강화에 도움이 되죠. 능이버섯을 요리할 때나 식용으로 사용 시에 주의할 점입니다. 먼저 절대로 생으로 먹으면 안 됩니다. 능이버섯을 날 것으로 먹으면 메스꺼움, 복통, 구토, 어지러움 같은 중독 증상이 생길 수 있거든요.
잘 익혀 드시면 중독 걱정은 사라지니 안심하고 조리해서 드세요. 또 능이버섯은 향이 워낙 진해서 처음 드시는 분들은 조금만 넣어보시는 게 좋아요. 너무 많이 넣으면 향이 과해져 오히려 부담될 수 있으니 적당히 넣어 음식의 풍미만 살리는 게 가장 좋습니다. 능이버섯을 보관할 때는 냉동 보관이 좋습니다. 생 능이버섯은 물기를 제거한 후 비닐팩에 넣어서 영하 20도 이하에서 냉동하면 오래 보관할 수 있어요. 요리할 때는 완전히 해동하지 말고 약간 해동한 상태에서 썰어서 쓰면 됩니다. 완전히 해동하면 색이 변하고 향도 날아갈 수 있거든요. 말린 능이버섯은 사용하기 전에 물에 불려서 쓰시면 됩니다. 생 능이버섯 1kg을 말리면 100g 정도 나온다고 하니 건버섯으로 적은 양만 있어도 충분히 사용할 수 있습니다. 오늘은 능이버섯의 면역력, 기관지, 소화, 이 세 가지 핵심 효능을 중심으로 말씀드렸습니다. 능이버섯은 우리 조상들이 오랫동안 귀하게 여기고 약으로 써온 자연의 선물입니다. 현대 과학도 이 버섯의 효능을 하나하나 증명해가고 있고요. 베타글루칸, 렌틴한, 각종 비타민과 미네랄, 아미노산이 풍부하게 들어있어서 우리 몸의 면역력을 높이고 기관지를 튼튼하게 하며 소화를 돕습니다. 다만 능이버섯이 아무리 좋아도 만병통치약은 아닙니다. 병을 치료하는 약을 대신할 수는 없고요. 건강한 식생활의 한 부분으로 보조적인 역할로 생각하시면 됩니다. 능이버섯도 좋지만 균형 잡힌 식사, 적절한 운동, 충분한 휴식이 함께 이루어져야 진정한 건강을 지킬 수 있습니다. 또한 체질에 따라 맞지 않을 수도 있으니 소량으로 시작해 몸의 반응을 살펴보는 게 좋습니다. 특히 과다 섭취하면 소화불량이나 설사 같은 부작용이 생길 수 있으니 주의하세요. 능이버섯은 가을이 제철입니다. 가을 시장에 나가면 생 능이버섯이나 건조 능이버섯을 만나실 수 있을 겁니다. 이번 주말 가족들과 함께 능이버섯 요리를 한번 해보시는 건 어떨까요? 그 진한 향과 깊은 맛이 여러분의 식탁을 풍성하게 만들어줄 겁니다. 오늘 말씀드린 내용이 여러분의 건강한 노후에 도움이 되었으면 좋겠습니다. 본 콘텐츠는 일반적인 건강 정보 제공이 목적이며 개인의 건강 상태에 따라 효과가 다를 수 있습니다. 질병의 진단이나 치료를 위해서는 반드시 전문의와 상담하세요. 다음 시간에는 미역과 요오드, 그리고 갑상선 건강에 대한 이야기입니다. 오늘 영상이 도움되셨다면 구독, 좋아요 꾹꾹 눌러주세요. 여러분, 항상 건강하시고 행복한 하루 보내세요. 감사합니다. 몸짱맘짱 건강한 노후 공식 100세 공식이었습니다.